พี่น้องครับ สวัสดีครับ ทุกท่านกำลังอยู่กับพรานยุทธและช่องอีสานบ้านข้อยเองพี่น้อง ใส่คำว่าพรานซะ มื้อวานนี่เพิ่น มื้อวานเพิ่นอยู่ผู้เดียว เฮ็ดผู้เดียวเลย เป็นพระเอกในหัวใจเธอแน่ว่าซั่นพี่น้อง เนาะครับเนาะ พรานยุทธบ่าวยุทธเฮานี่แหละ หมื่นเด้ หมื่นเด้ ครับ พาพี่พาน้องเฮามายามบังลันเนาะพี่น้องเนาะ กับเซาๆ เฮานี่ล่ะพี่น้อง เบ็ดกบเป็นตาใส่บ่ บ่าวยุทธมื้อแลง มันสิคือแล้วบ่บาดนี่ หาขี้ไก่เดือนเด้อ ครับ ครับผม อ้าว หมานบ่หมานหลังแรก ตะเกาแหกหมานเถอะเด้ เอา ลุ้นกันเลย บังแรก หลังแรกกันพี่น้องผม ตะเกาคันว่าปากติดขี้ดินก็คือว่าถืกเอาโลด แม่นอยู่บ่ บ่มี บ่มีเนาะครับเนาะ มันกกเหล็กจังหน่อยบ่ เสียง น่าสิมี ฮะ น่าสิมี คิดว่าถืกอยู่ดอก ถืก เอาไป หลังแรกแหกหมานพี่น้อง จังเทพร้อมกันเด้อบ่าวยุทธเด้อ เฮ้ย ถืกแล้วพี่น้อง ซองหมู่นี่ ฮะ ซองหมู่นี่ ให้พี่น้องเพิ่นเบิ่ง เว้ย ตัวเดียว แต่ว่ามันสิขดจังหน่อย ไป ถืกแล้วพี่น้อง หลังแรกก็แหกหมานเนาะพี่น้องผมเนาะ ที่แรกว่าสิบ่าวยุทธโชว์ผู้เดียว โอ้ย คันหมานนี่ปึ๊บ หน้าบ่าวมีก็ต้องออกมานำเด้พี่น้อง ถ้าบ่หมานบ่าวยุทธก็หลับไป คันหมานบ่าวมีต้องมีส่วนเกี่ยวส่วนของเด้อพี่น้องเด้อ ไป เหลืออีกห้าบังเนาะ บ่าวยุทธเนาะ เอาไว้นี่ก่อน ไว้นี่ก่อน จังเท จังเท หรือสิเทใส่เลยบ่ จังเทซะเป็นหยัง นี่บ่ เบิ่ง โอ้ย อย่าไปแงะไปแกะมันตั้งสั้นเด้อ ยังเบิ่งนี่บ่ เบิ่งเห็นรุ่นนี้นะ โอ้ย สมาใจฮ้อนแท้เนาะหั่น หัวใหญ่ดิ เออ ก็จังเอาออกก็ได้ตั๊ว พุ้นน่ะ บ่ออกเลย นี่เฮ็ดเลย โอ้ย ใหญ่เลย โอ้ย จำพอ รุ่นเดียวกัน ตายว่ะ บ่ทันตาย อยากลอย เอ้า เรียบร้อยหนึ่งตัว มีแต่รุ่นนี้เนาะ ปลาไหลเนาะ เดี๋ยวสั้นไว้เอง สั้นไว้เอง ไป ถือไปนำหล่นตัวละบาด ก็ได้ ก็ได้เอาออกละ ออกมาออกทีเดียว ว่า เอาไว้นี่ก่อนเนาะพี่น้องเนาะ ตัวกำลังงามเลยพี่น้องผม ไป เอ้า แม่นใจฮ้อน หรือสิเอาตัวเดียวซ้ำนี่บ่ บ่าวยุทธ โอ้ หมาคู่ใจพี่ลี่เพิ่นเนาะพี่น้องเนาะ โอ้ หมาลี่เพิ่น แม่น รถไอ้ลี่เด้ ฮะ แนวเดียว มันลั่น อันนี้อ้าย บังแรกแหกหมาน บังแรกแหกหมาน เอา บังต่อไปกันเลยบาดนี่ เป็นจังไดสิหมานคือเก่าบ่ ไปพี่น้องผม แล้วกะบ่าวยุทธ เซียนปลาไหล มาเจอบ่าวมีดักบ่วงหนูไว้อีกเนาะพี่น้องเนาะ สิเป็นจังได บ่าวมีคิดว่ามันสิบ่มีหนูตัวเดียวนั่นนะ ก็เลยดักเผื่อไว้ ยามเทิงปลาไหลเทิงบ่วงหนูเฮาล่ะพี่น้องผม ไปเบิ่งกันว่าสิหมานคูณสองบ่เนาะครับเนาะ เอาพี่น้องผม บ่วงกะสั้นโศกโลกเสกเลกอยู่เนาะครับเนาะ นั่นเด้ บ่วงจังไปเบิ่ง บ่วงจังไปเบิ่ง เอาพี่น้องมาลุ้นกันเนาะครับเนาะ ว่าบ่าวยุทธสิหมานบ่บังที่สอง บ่ใส่บ่ บ่เสียบ หึ บ่เสียบ อ่ะ บ่ถืกก็บ่เป็นหยัง บ่าวยุทธ ลองใส่ ใส่เนาะ บ่ต้องใส่ดอก มื้อแลงยังมาใส่ สิเฮ็ดหยังอยู่ดี ยังก็สิเฮ็ดจั่งใด เฮ็ดเนี่ย เฮ็ดเนี่ย เอา แล้วแต่ แล้วแต่มัก แล้วแต่มัก แต่เก่าเขากู้ไว้ก่อนเด้ล่ะ บางเบิ่งตากลงตากแดดให้มันแห้งก่อนตั๊ว ได้ขี้เดียนยังอยู่อ่ะ นี่ จั่งใด ขี้เดียนกับคนใหม่มักใหม่ก็ได้ดอกมั้ง นี่จั่งใด ก็เป็นบ่ว่าเห็น มันก็บ่ค่อยดีคือกลางคืนแหละ มันบ่แล่นปานใดนะ ก็สิแม่นนี่บังออกไป เอาขึ้นบ่ เออ แม่นๆ เอาขึ้นไว้นั่นล่ะ เที่ยอยากใส่หม่องใหม่ ธรรมชาติกู้แล้วก็กู้ไว้ก่อนล่ะ เดี๋ยวขออนุญาตพาพี่พาน้องเพิ่นเบิ่งบ่วงจังหน่อย อ่ะ พานเอ้ย อ่ะ โอ้ย บ่าวมีว่าสิบ่มีหนูพี่น้อง พานอยู่ พานอยู่ มันหังสิเป็นหนูน้อยบ่ฮะ นี่ นี่บ่วง ใส่บ่าวอยู่ เอ๊ะ แปลกแท้ โอ้ มดแดงอะไรอะ หลายเท่ดิเพื่อน เดี๋ยว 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 นั่นจังหน่อยก่อน ห้อยมุนอุ้ยปุ๋ยอยู่ห้อยเถือก โอ้ พานอยู่ พานอยู่ อยู่ พานสามสี่หลังเลยแหละ ห้วย มุนอุ้ยปุ๋ยนี่แหละ มื้อวานนี่กระเทือบอยู่นี่แล้วนี่ เถือกอยู่นี่ เป็นห้อย เป็นห้อยอยู่ โอ้ โอ้ พานอยู่ เดี๋ยว ขอแป๊บนึง เวลาแป๊บนึง ปักบ่วงก่อน หนูยังยั่งอยู่เด้อพี่น้องเด้อ เออ มันทั้งสิตัวน้อยตัวใหญ่เท่านั้นละ บ่ถืก นี่ครับพี่น้อง หลังหนึ่งบ่ถืกเนาะครับเนาะ เอ้า บ่าวมีขออนุญาตไปปักบ่วงทางนั้นก่อนพี่น้องผม ครับพี่น้องผม บ่าวมีก็ได้หางไว้ใหม่เรียบร้อยแล้วเนาะพี่น้องเนาะ ทุกๆหลัง เอ้า มีแต่ร่องรอยถืกเก่าๆนั่นล่ะพี่น้อง เดี๋ยวเฮาจั่งไปลุ้นอันนี้กันต่อเลยพี่น้องผม เพื่อบ่เป็นการเสียเวลาเนาะพี่น้องเนาะ ไปลุ้นปลาไหลกันต่อเลยครับพี่น้องผม เอา บ่าวยุทธลุย เอาพี่น้องผม เหลืออีกห้าบั้งเนาะพี่น้องเนาะ บ่วงเฮาบ่ได้บ่เป็นหยัง อยู่หม่องใดล่ะหั่นนี่ จำได้บ่นี่ นี่เด้บั้งนะ นี่ บ่ใหญ่บ่ โอ้ บ่ใหญ่อะ เอาอีกบั้งเนาะ มันสิดึงบ่ บ้า จังหวะมันบ่ท่วมมันก็บ่เข้าละ คือบ่พานหยุด บ่าวหยุด บ่มี อ้าว บ่เป็นหยัง สองบั้งได้ มีอยู่ ฮะ มีอยู่ บ่ แม่นแต่นั่นบ่ หึ แม่นบ่ ปู โอ้ อ้าว ปู ปู เอา บ่เป็นหยังครับ บ่เป็นหยัง เอาไว้ก่อน วางในหมู่นี่ละ เดี๋ยวจั่งย่างมากู้เนาะครับเนาะ เบิ่งบั้งต่อไปกันเลยพี่น้องผม เดี๋ยวพูนก่อนบ่ เอาผีก่อน พอดีละ เป็นจั่งใดผักหัวเหียบ เพิ่นว่าเพิ่นกินบ่ คันกินสิเอาไปอีก อ่อนแล้วเฮาไปเหี่ยวแล้ว เอาบ่ ไปเหี่ยว อ๋อ มันแรงเอาไปเพิ่น เออ เอาไป มันต้องเป็นสดๆแหม เออ บ่เสียตัวยัง โอ้ แสดงเพิ่นสิกินอยู่ซั่น บ่กรอบมันเพิ่นว่า อ่อนแล้ว เอา ลากขึ้นมาให้พี่น้องเพิ่นได้เบิ่งกัน ตัวบักใหญ่ โตบักใหญ่ โตบักใหญ่ บ่มีดอก มันมีขี้กระเดียดอยู่จั่งใดบ่เนี่ย เป็นหนักๆ บ่ บ่ เออ เอา จั่งว่ากันใหม่ครับ ดีหลังแรกแหกหมานเนาะ บ่าวยุทธเนาะ ปลา มันจะบ่เกี่ยวกันดิ ดึงบ่ จั่งว่าแหล้ว ไป หลังใหม่เฮา เอ๊ะ อดบ่ได้เว้ยพี่น้อง พาพี่พาน้องมาเอานี่ซะ บ่หยังดอก ไปยามเบ็ดสิเอาไปให้ตาหากับตานิดนะ เคยไปถ่ายทางตัวบ่ เออ พาไปเนี่ยเป็นหยัง ถ่ายทั้งมึงทั้งมึงเลย เปล่าถ่าย เขาไปตัดมือ เดี๋ยวมีย่างตัวสองสามอันเต็มมือ โอ้ย โอ้ นี่ บ้านใด ฮะ อยู่หม่องใด นี่บักข่ายอะ โอ้ เพิ่นให้เอาออกบ่ได้บ่ เขาเลี้ยงไว้ดิน เขาไว้เต้น ให้เขาไว้ เอาผักโหบเห็บไปให้ตาหาก่อนพี่น้องผม ผักโหบเห็บเนาะครับเนาะ โอ้ จะเบิ่งนี่ได้อยู่ นี่ ฮะ แม่บินเขาบินออกไปเบิ่งกันดิ ห่วย มัน เพิ่นสิเอาจากเฮือนบ่ คือจั่งใดบาด โอ้ย เขาเอามาไว้เฮือนหาเฮือนเขาน่ะนะ อ๋อ แล้วเพิ่นสิเอาว่าซั่นน่ะ บ่ ถ่ายออก ถ่ายเขาเทื่อเนาะ โอ้ย ไปถ่ายหยัง เอาพร้อมเลย โอ้ย เอาเขาไว้ เอาเนาะ หั่งมาใส่มา มันอยู่หั่ง เอามาไว้ใน เขาเอาไว้เลย ใส่ต้นไม้น้อยไว้ ใส่ โอ้ เดี๋ยวไปให้ตาหา อ๋อ ซุ่มนี่ก็อ่อนเด้นี่ มินบ่เบาอยู่ คือมึงเจ้าบักช้างเว้นมันเพิ่นแล้วฟัง โอ้ ไอ้บ่เสียก็มันไทยเด้อ มันบ่กล้าไทยหรอก ห่วย ก็เขาเจ้าก็เอาให้เบิ่งอยู่นี่ เดี๋ยวจั่งล้าง นี่แหละพี่น้อง เอาผักโหบเห็บไปฝากตาหาเนาะครับเนาะ เอาไป บ่าวยุทธ บิดสองเลย ล้างน้ำก่อน โอ้ ไปก่อน เอาลากขึ้นมาให้พี่น้องได้เบิ่งกันกันนะ มันมีที่นี่เหรอ จั่งใด เฮ้ย เหยียบบ่รอดพี่น้อง คลิปนี้ก็ได้ บ่เป็นหยัง เหลืออีกบั้งหนึ่ง กินกินกูมี เอ้า มันก็กินเนาะ อันอื่นมันก็กินไป บ่เป็นหยัง บ่เป็นหยัง ไป นั่นแหละครับพี่น้อง ดางเรดาร์เฮาก็ได้ เดี๋ยวมื้อหลัง มันอาจสิถืกสิได้ เฮาจั่งมาถ่ายมาทำกันเนาะพี่น้องผมเนาะ เป็นหลัก เป็นหลักอยู่นั่นนะพี่น้องเด้อ แม่นบ่ นี่เด้บั้ง เอา หลังนี่ล่ะสิถืกบาดนี่ มันหมาน สาธุ สาธุ ดัง ถ่าย เป็นยัง ไม่มีอะไรติด นกปู เอา ก็บ่ถือว่าผิดหวังซะทีเดียวพี่น้อง ก็ยังได้อยู่ดอกครับเนาะ ขาดสิบ่หมาน หกบั้งได้ตัวหนึ่งก็แล้วอยู่เด้พี่น้อง ง่ายก็ได้ ถืกบ่ ปู อ้าว ปูก็บ่เป็นหยังครับ ไป เอาไปเฮ็ดโอต่อเลย เดี๋ยวมื้อว่างบ่าวมีสิมาแก้แค้นมันเอง ย่างระวังเด้อ มื่นเด้อ บ่าวยุทธเอ้ย ตัวเดียว เอ้า ตัวเดียวกับซุมนั่นมันก็หลายอยู่ตั๊ว เอาผ้าห่มเห็บเมือนำให้ตาหา พาเพื่อนถามหาอยู่แล้วนะ บอกให้ฟัง บู๊ ตาอ่อนซ้อน ไป เอาหลายๆ มันสิไอ้นี่ เอาพอกินพองามเนาะ ครับพี่น้อง ผมกะได้ตัวเดียวนะพี่น้องเนาะ หกบั้ง มื้อหมาน มื้อบ่หมานล่ะพี่น้อง ตายอยู่ บ่ตาย บ่ตาย ตายกะไปผัดรวมกันไปโลดไป เอา ขอบคุณทุกไลค์ทุกซับทุกการติดตามเหมือนเดิมคือเก่าพี่น้องผม จากหัวใจทีมงานอีสานบ้านกูเองล่ะพี่น้อง ผิดพลาดประการใด คำเว้าคำจากิริยาท่าทางที่บ่สุภาพสู่ใดกะ ให้ยกโทษอภัยกันเด้อพี่น้องเด้อ เอา พ้อกันคลิปหน้าครับพี่น้องผม ขอบคุณครับ สวัสดีครับ เอา ตัวเดียวก็เสียวได้นะ บ่าวยุทธ จุ่มน้ำซั่นตั๊ว